大家好，今晡日跈等𠊎來做龍骨个運動，𠊎係孟青老師。𠊎等今晡日愛企等，準備兩支棍仔，遮也做得。你个拐棍仔下背有一個濕濕个東西啊，佢正毋會溜走。你係無這隻東西，乜無要緊，你用一個布，也係順等仔纏等就做得，毋好分佢丟來丟去就做得。這下兩支棍仔啊，兩支棍仔愛平長哦。兩支棍仔先放到腳趾頂背，手伸出來，輕輕仔就好了，毋好忒用力囉。這下摎正腳徛起來，放下去，左腳徛起來，放下去，正腳徛起來，放下去，左腳。手毋好停動哦，你看𠊎手無捉等棍仔，著無？就拄等佢定哦。腳徛起來，放下來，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 過徛起來，放下來，過一遍。你个腳會當出力，著無？因為你還有手个重量。係，來囉，過一擺。好，這下摎棍仔放到較頭前兜仔。兩支棍仔共下，你這下跌到正手上。一點點仔就好，輕輕仔扶等棍仔就好，跌到左手上。腳出力，肚屎出力，跌到正手上，左手上。你愛兩支棍仔分開來，也係兩支棍仔合共下，全部做得。看你仰般做方便，你就仰般做。這下挖到左片，正片，左片停一下，正片停一下，左片停一下，正片停一下。係，這下兩支手放開來，還係共樣。這下兩支手黏共下哦，正片，挖到，倒到正片來，手愛伸直哦，倒到左片來。仰般手愛伸直，恁樣較毋會彎忒多。換片。過來一下。身體恁樣動動啊，你就會感覺當輕鬆哦。停在這位一下哦。看起來當細个動作啊，搝到當多。係，換片哦。過來一下。你係無棍仔啊，摸等凳仔也做得恁樣做。凳仔毋會停動，著無？過較好做。過來哦。最尾一遍。好，這下手還係拳頭摸等哦，摸等你个棍仔。這下向後背，跈向。還講無徛高，看等屋頂，向頭前。棍仔送較頭前兜仔，肚屎向後背。頭那莫跌下去哦，還係在手个頂背哦。手撳一下做得。跈向。慢慢仔倒轉來。腳出力囉，摎肚屎送出去哦。頭仔莫跌下去哈。跈向。換背，肚屎送出去。愛記得較笑面兜仔哦。運動會分你个心情變好，所以你會笑係當正常个哦。這跈向停在這位一下哦。手做得撳一點點仔，摎你个胸跈過較高兜仔。腳踏下去，胸挺起來。腳踏下去，肚屎向後背。手乜做得撳一下，摎你个肚屎較出力兜仔，啊無肩頭毋好出力囉。這邊挺胸。你个力做毋得全部在棍仔哦，恁樣會對著哦，腳愛當出力囉。寒背。這下挺胸，手打開來。手黏共下寒背。挺胸，手打開來，該棍仔隨時做得徙哦，毋係感覺忒遠，就來較近兜仔。打下去來，過打開來挺胸，愛敨氣哦。下去來，肚屎向後背，挺胸。下去來，過挺胸，過下去來，過挺胸，停在這位做得無？手下去來，你還係挺胸哦，打開來，下去來。肚屎愛出力囉。下去來，隻手動，手動定哦。下去來，打開來，下去來，打開來。你个腰骨係會痠軟啊，該表示你个肚屎無罅用力，腳無罅用力囉。最尾一遍。拉轉來，這下，跍跍个寒背，停在這位一下。頭先你个腰骨有痠軟痛啊，你就停在這位一下，摎你个肚屎向後背，腰仔向後背，拉長頭先軟个地方啊。這下踮起來。好，來，較入來兜仔，這下打開來，挺胸著無？向頭前，拉倒轉來，打開來挺胸，向頭前哦，手還係直个哦，拉倒轉來，打開來，挺胸，向頭前。拉倒轉來，所以棍仔無當出力囉，打開來，向頭前，拉倒轉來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 ，這下跳水下去。向頭前，跳水下去，向頭前，向後背，跳水下去，向頭前，轉來，跳水下去，向頭前，轉來，係，當好，跳水下去，向頭前，轉來，跳水下去，向頭前，轉來，最尾一遍，跳水下去，向頭前，轉來，這下黏共下，挺胸下去，寒背上來，寒背下去，挺胸上來，挺胸下去，寒背下去。你个棍仔就在兩片定哦。挺胸下去，寒背上來，寒背下去，挺胸上來，挺胸下去，寒背上來，寒背下去，挺胸上來，最尾一遍挺胸下去，寒背下去。係，這下棍仔恁樣，用到兩脣頭，向頭前去，肚屎愛出力囉，向正片，向左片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 。慢慢仔來正片停一下，手做得撳一下，摎你个胸挺較高兜仔。轉來，肚屎愛出力哦，到左片去，手撳這摎胸挺起來，較高兜仔，倒轉來，過正片，撳下去摎胸挺起來，挺較高兜仔，係，到這位，左手哦，手撳下去挺起來，較高兜仔，慢慢仔倒轉來。最尾一遍，手撳下去摎胸挺起來，倒轉來，左片哦，撳下去摎胸挺較高兜仔，正倒轉來，這下寒背轉來，過向頭前，寒背轉來。寒背時節啊，腰仔向後背，肚屎向後背。停一下，大家今晡日全部做到當好呢。𠊎等在這位敨氣一下哦，摎氣氣順一下。好，𠊎等這下愛用兩个棍仔哦，你做得用順等仔啊，踏到棍仔个下背，分佢毋好黏，走來走去啊，恁樣較穩。也做得用拐棍仔，也做得用遮仔。重點係兩支棍仔啊，愛共樣長，愛平長哦。這下摎棍仔放到腳趾頂背，這下摎左腳啊向頭前行一步，左腳向後背。你看𠊎个手全部係直个哦。向頭前，向後背，向頭前，向後背。毋使緊張，慢慢仔來，係用腳个力咯。你這下在這停動左腳著無？正腳有出力無？正腳乜在這出力。你在甩个時節啊，甩左腳个時節啊，你个正腳就會出力咧。係，當好哦。過來哦。過來。換片了。換正腳向頭前，手伸直咯，向後背，向頭前。你會感覺有一片較怪啊，當奇怪哦。毋怕，因為𠊎等慣用一支手正片定。你係慣用左手，共樣乜有一片當奇怪，向後背，手全部伸直咯。向後背，行到頭前，行到後背，行到頭前，係當好哦。穩穩仔就好，慢慢仔做，定定仔做，毋好跌倒最重要。係，敨氣哦。呀，較輕鬆个動作，大自家做得笑等做，著無？係。手个力啦，在腳頂背，所以你个腳會較悿兜仔。好，來，停到這位。來，這下左腳出去，左腳轉來，正腳出去，正腳轉來，左腳出去，左腳轉來，正腳出去，正腳轉來。該腳手毋好恁大力撳哦，毋好摎你个腳趾頭撳到烏青哦。來，左腳，正腳，左腳，正腳，左腳，正腳。你會越踏越正片，也越踏越左片無？該係因為啊，你一片慣咧，動較多，一片動較少。所以你去看一下，你踏恁樣左片、正片个時節啦，有哪片越踏越正片，也越踏越左片無？最尾一遍。好，這下兩隻手，正手，正手拉出，送出去，左手拉入來，換左手，過來。腳踏下去，身體拉長个感覺。毋係自家做手定哦，你个身體係毋係跈等自家停動？你係感覺腳忒狹，你就做踏較闊兜仔。身體拉長，拉長，拉長，係。這下換哪位？這下轉來，正手出去，正手轉來，左手出去，左手轉來，正手，左手，正手，左手。這下接等哦，身體愛跈等去，正手出去，左手出去，身體跈等，身體跈等哦。正片，轉來，左片，轉來，正片，轉來，左片，轉來。棍仔先轉來，也身體先轉來，共下轉來。共下轉來哦，你看係毋係共下轉來？棍仔像會跌較多兜仔，毋過身體渡等佢出去，身體渡等佢轉來，渡等佢出去，渡等佢轉來。你个棍仔啊，係會走無相干哦，你就徙一下位仔，過來徙到腳上，腳趾頭前就好了。這下𠊎等頭前該兩个，共下打開來，拈起來，共下打開來，拈起來，共下打開來，拈起來。這下只做手定哦，手打開來，拈起來，打開來，拈起來。這下愛做身體哦，身體跈等，身體打開來跈向。做得到哪位？全部無相干。轉來，拈共下寒背。打開來跈向，停一下。拈起來寒背，笑一下。打開來跈向，手全部出來哦。關起來寒背，打開來跈向，關起來寒背，打開來跈向，關起來寒背。過一遍哦，打開來跈向，關起來寒背。這下棍仔過擺較好兜仔，你愛做，摎頭先个全部畫共下，正手出去，左手轉來，畫一個圓圈仔，過來，換左手出去，正手出來，過來，跈得到無？𠊎做較慢兜仔哦，左手出去，正手畫一個圓圈仔。一個八囉，一個八囉。大自家全部做到當好，著無？跈得到，著無？好，恁呢這下過做較難兜仔哦。好，共樣係畫八，目珠看个地方無共樣。這下來囉，正手出去，恁呢看賰七个手哦，看賰七个手哦。所以恁呢看正手，著無？正手跈等出去，左手也跈哦。恁呢目珠看正手，這下正手彎了，著無？恁呢愛看左手，拉倒轉來。過一遍哦，正手送出去，恁呢看正手，送出去跈等正手，正手愛準備彎了，著無？恁呢愛看左手哦，拉等入來。正手出去，七个哦，看等正手，正手愛彎了，你愛看左手哦。係，當好。正手出去看七个手，手賰七个手，恁呢看賰七个手，係。過一遍，正手衝出去，七个哦，七个，看正手，看正手，左手伸出去了，著無？係，換左手賰七，恁呢看左手。彎倒轉來，正手賰七个，你看正手；左手賰七个，你看左手。跈等左手，看正手，看左手，全部係看賰七个手。著，來，過來，看賰七个手。係，當好，過來哦。看賰七个手。等到你手準備愛賰七个，恁呢就看佢了。準備愛賰七个，恁呢就看佢了。係，當好哦，這下愛看彎个手做得無？看彎个手，共樣个動作，看彎个手，這下佢手彎了，看左手，正手彎看正手，左手彎看左手，正手彎看正手，左手彎看左手，繼續哦。有一點仔難，著無？恁呢看慣了。過來，看慣了就會恁樣，最尾一遍。恁呢就愛換片了哦，來看左手，彎个手，左手彎看左手，正手彎看正手，過來。係，當好，當好，當好，全部看彎个手，成下會看到七个手，著無？毋怕吼，跈等就好。慢慢仔做就好。該棍仔係變到地泥下又乜無相干，係停下來。這下兩支腳打較開兜仔，兩支棍仔乜打較開兜仔。這下跈向下去，在這位。手撳仔下去，棍仔愛莫恁斜哦，直直，肚屎愛出力囉。你拉到你个龍骨，也拉到你个腳髀，寒背上來。過去囉，跈向下去。在這位哦，手撳一下，摎𠊎龍骨過較高兜仔，寒背上來，跈兩下去。停在這位一下仔哦，寒背上來，最尾片跈兩下去，停在這位，寒背上來。好，這下𠊎等愛摎棍仔拈共下來。當長吼，兩支棍仔放共下，腳拈共下來。高，徛到頭那頂哦，放下來。過一擺徛到頭那頂，放下來。過一擺徛到頭那頂，放下來。最尾一遍徛到頭那頂，放下來。這下摎腳打開來。腳趾頭啊，向等腳个位仔，所以你个腳趾頭做得向一點仔向外背來囉。這位，正片彎過去，棍仔徛直囉，頭那還係在手个中央。係，向頭前，慢哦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 ，向左片去。過一擺，向頭前，向頭前，向頭前哦，慢慢仔來哦，向到正片去，正慢慢仔上來。腳愛出力，毋係用腰个力囉，放下來。過一擺，徛起去，放下來。最尾一遍，徛起去，放下來。慢慢仔，這下腳收倒轉來，恁仔運動到當歡喜，著無？大自家下擺愛繼續哦。下課囉，再見。